ދެން ވާހަކަ ދައްކާނީ މުޙައްމަދު ޒަޔާން ޢަބްދުﷲ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުންކުރަމުންނެ ﷲ އަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. 26 ވަނަ ޤައުމީ ވާހަކަދެއްކުން މުބާރާތަށް އިންސާފުކުރައްވާ ޢިއްޒަތްތެރި ފަނޑިޔާރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީއާ ދިވެހިބަހާ ތާރީޚާ ބެހޭ މަރުކަޒުގެ އެންމެހާ އިސްވެރިން، އަޅުގަނޑުގެ އެކުވެރި ދަރިވަރުން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އިންޑިއާ ކަނޑުގައިވާ ކުދިކުދި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ފުށިތަކެއްގައި ދިރިއުޅެމުން އަންނަ އަޅުގަނޑުމެންނަކީ ވަރަށްވެސް ފަޚުރުވެރި ތާރީޚަކާ ސަގާފަތެއްގެ ވެރި ބައެއް. އަޅުގަނޑުމެންގެ މި ތާރީޚާ ސަގާފަތް އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ރަމްޒުކޮށްދެނީ ކޯއްޗެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްތަކުގައި މިވާ އާސާރީ ބިނާތަކުން. އާދެ، މިފަދަ އާސާރީ ބިނާތައް ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލުތަކަށް ދަމަހައްޓާ، އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމަކީ މިއަދު އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އާސާރީ ތަންތަން ޙިމާޔަތްކުރުން މުހިންމުވަނީ މި މައުޟޫޢަށް. އާދެ، އާސާރީ ތަންތަން ޙިމާޔަތްކުރުމަކީ ވަރަށްވެސް މުހިންމު ކަމެއް. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގައި މީގެ ކުރިން އޮތް ދީންތަކާ ބެހޭ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމައަށް އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރުކޮށްދެނީ މިފަދަ ތަންތަނުގެ ސަބަބުން. އެގޮތުން ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގައި މިވާ ތަފާތު ރަށްރަށްތަކުގައި މިވާ ހަވިއްތަތަކާ، މިނޫންވެސް އުސްގަނޑުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ހޯދާ ބަލާފިކަމުގައި ވާނަމަ، ލިބިގެންދާ ޢިބްރަތްތެރި ފިލާވަޅުތަކަކީ، މީގެ ކުރިން އަޅުގަނޑުމެންގެ ރާއްޖޭގައި ހުރި ބިނާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގައި އޮތް ދީނަކީ އިސްލާމް ދީން ނޫންކަން، ބުދު ދީންކަން. އާދެ، މިފަދަ ތާރީޚީ ތަފާތު ހޯދުންތަކުން އަޅުގަނޑުމެންނަށް މިކަން ސާބިތުކޮށްދޭ. އާދެ، މީގެ އިތުރުން މިފަދަ ތަންތަނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މުސްތަޤްބަލް ކަނޑައަޅާ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ބިނާކުރުމަށްވެސް ތަފާތު އެތައް ގޮތަކުން ދަނީ އެހީތެރިވަމުން. އާދެ، މިހެން މި ދަންނަވާލީ އަޅުގަނޑުމެންނަށް މިފަދަ ތަންތަނުން ލިބިގެންދާ ޢިބްރަތްތެރި ފިލާވަޅުތަކުން އަޅުގަނޑުމެން ޖެހޭނީ އެކަމުގެ ފިލާވަޅުތައް ލިބިގަންނަން.